ละนามิโยนในราตรีละท่อตายาโดยสิลีในละสิมือยูราดิสิลีต่อเกี่ยงหลังคาตอนเล่นหลับตาเสร็จเลยนี่เนาะมายาเด็กอะไรละอยากทำไมแต่ว่าเวทมิจิยา บ้านเช่นเดียวยาสมัยนวันตะการเมื่อตะการกว่าเดียวละกายอยู่นอนตะการเดียวผู้ชายดีกว่าป่าสิตาเสียดีกว่าป่าสิตาบ้องดีกว่าป่าสิป่าอยู่ไม่อาไม่อยู่มาขอรัตยาเช่นนั้นดีสิฮะตะการเลยมาขอรัตยาเช่นนั้นเลยฮะ ต้องสิ่งที่ยังไม่หมดแล้วเนี่ยลูกจีเล่ปาเลยพี่รอคลีเล่ปาเลยลูกเงเล่ปาเลยด่าเศร้าไปหมดไอ้เรื่องอะไรเนาะเรื่องการเมืองการเมืองเนี่ยบ้านเช่นเรามาบุกทอดจะบุกชาเตรียมไว้ลูกเชิงก็อุ้มมันสุดจีโดนน้ำแม่มีมีด่าสุดเนี่ยเวลามีจีว่า เจ้าลูกเจ้าตามยาสุบองบิดอ่ะถึงเนี่ยมาแต่มาแต่เป็นเพื่อสุบิดอ่ะเสียงจิ้มบาบิโลจันเลยแล้วก็ปตองเตียเพื่อแล้วก็เดี๋ยวพุทธาเตียเพื่อพุทธาที่ปัตตาชาติปารุบาลโลเลพุทธาที่นามติตาชาตินามติยามเนี่ยบาลโลเป็นอะไรอ่ะเชิญนับเป็นสิ่งที่อภัยบ้านเนี่ยโยระบาลโลนี่ไม่หล่อเนี่ยบาลโลเปียอ่ะ เอ้ยมันเนี่ยอัตมประตวงหรือมันแข็งว่าแต่แล้วเราไม่ไปดีเลยยุ่งยากแล้วแล้วที่บ้านคนนี้ไม่ดูคนนี้ไม่ยากเนี่ยแกนั่งอยู่ที่กันนี่ยามมานบ้านนาสกันเนี่ยอุจิโนดาบยอบยาเป็นมาบ่บ่ได้มาทำอะไรพวกกูเดียว เนี่ยมันสกัดสีดาดากะสักกองมาอันนั้นสีจ้าเนี่ยสกัดกะเป็นลูกสีดาเลยสักกองมาอันนั้นสีจ้าไอ้สกัดอันใดบอกบอกได้มาทำวินเดียวเย่สักสีเดี๋ยวมาสักเลยตีออกไอ้ด่าเสียอะไร ไอ้บุรุษบาดายอสากุเตจีจ้าจ้าเลยอย่าบาดเลยไอ้อสากันเลยเตจามาไอ้อสากันเลยก้องหงมานอนรอข้ามาปูวิโดเตจายียาได้สบายสิเด้อวุ้ยข้องไทยบาวีบาคันตะการเลยฮะเมื่อไง สากองสุดาบุรุษบาดายสาเดมาสาเดเลยบุรุษบาดาข้องไทยน้องตะกาเลยแม่โอเคเลยแต่ตีบีเนี่ยดูเลยชี้ชี้มาบอกไม่ตีบีเนี่ยดูเลยชี้ชี้มาบอกเนี่ยสามีอันนี้เดี๋ยวขาดงา ยาสวาเมียนั้นมาเดินทางขึ้นจากชีบิดอนี่เด็กขามายาวเดินนี่ยามาพยายามจ่อละเดสุบิดอแต่การละกามาเมียก็พยายามชี้เดินนี่ยาเชิงกาลาบิดอพยายามเดียก็น่าจะบินนั่นแหละตะบอบปอกนั่นแหละตะบอบจ่าละเด็กขามาพยายามกูบาเชี่ยวเดเน เนี่ยสามีอ่ะพยายามจะพิจารณาดีดีเนี่ยก็สามีบิดอ่ะบ่ได้ตระหนักกิสามีพยายามกูเบกูกวยดอมเมสิกาดอมเมดามตระหนักกิสามีพยายามกูเบกูกวยดอมเมสิกาดอมเมตั้งกันตระหนักกิสามีตั้งกันกูเบกูกวยดอมเมสิกาดอมเม แต่บาลุไรด่าเลยตระนังก็สอดดีไรด่าบาลุไรด่าเลย
ဒီနေ့ကစပြီးတော့အဲ့ဒီပုဂ္ဂိုလ်ဟာယရဏသုံးပါးကိုစိက္ခာကိုယ်ွယ်တဲ့ဥပဒကဖြစ်သွားပြီဆိုတော့ဒါခုခေတ်စကားနဲ့ပြောရင်တော့ဘာဖြစ်သွားပြီလဲဗုဒ္ဓဘာသာဝင်ဖြစ်သွားပြီဘာဖြစ်သွားပြီလဲဗုဒ္ဓဒါဆိုရင်ဗုဒ္ဓဘာသာရဲ့အစဟာဘယ်မှာစတယ်လဲယရဏသုံးပါးဒါမှမဟုတ်တရဏံကိုသုံးပါးမှာစပါတယ်အဲ့ဒါကလေးလူငယ်တွေလည်းဒါမှတ်သွားကြပေါ့ ဘုရားပြတာအခေါင်းထိုင်တော့အထုနာလောက်တကလည်းဟောအနောင်ပါထောင်နိုင်တာယရဏသုံးပါးသရဏံကုံသုံးပါးကနေပြီးတော့ဘုဒ္ဓဘာသာစရပါတယ်အဲ့တော့ယရဏသုံးပါးပစ္စကစူတည်ဖြစ်စေမစူတည်ဖြစ်စေစိတ်ထဲမှာတော့နှစ်နှစ်ကာကရုံရုံကြီးကြီးရှိသွားပြီဆိုရင်ဒါဘုဒ္ဓဘာသာဝင်တဲ့ပုဂ္ဂိုလ်ဖြစ်သွားပြီလို့ပဲဒီလိုမှားရတယ် ကဲဒါဆိုရင်ဦးဇင်းတို့တိလခံယူတဲ့အခါမှာဗုဒ္ဓံသရဏံကိစ္ဆာမိမပါဘူးလားပါပါတယ်ဓမ္မသရဏံကိစ္ဆာမိမပါဘူးလားပါပါတယ်သံဃာသရဏံကိစ္ဆာမိမပါဘူးလားပါပါတယ်အဲ့ဒါဘာသုံးပါလို့ခေါ်တာလဲသရဏံကုံသုံးပါဘာသုံးပါလဲ အဲ့ဒီသရဏံကသုံးပါးကိုရိုးရိုးသေးသေးရိုးရိုးကြီးကြီးလေးလေးစားစားနဲ့စောင့်တည်ပြီးပြီဆိုရင်အဲ့ဒီပုဂ္ဂိုလ်ကဗုဒ္ဓဘာသာဝင်ဖြစ်သွားသလားမဖြစ်သွားဘူးလားဖြစ်သွားပါဘူး။အလယ်မှာဖြစ်သလားအစမှာဖြစ်သလား။ဖြစ်သွားပါဘူး။အေးဗုဒ္ဓဘာသာဝင်စဖြစ်သွားပြီ။ဒါပေမဲ့အတိတ်ပဲလေးတော့ဘုရားနားလည်ဖို့လိုအပ်တယ်။ ဆိုတော့ဆိုတဲ့အတိတ်ပဲနားမလည်ဘူးဆိုရင်အဲ့ဒါကျင့်တူ၍ဗုဒ္ဓဘာသာလို့ခေါ်တယ်။ဘာခေါ်လဲ?ကျင့်တူ၍ဆိုတာစကားသိရင်ပြောတတ်တယ်။ဒါပေမဲ့ကျင့်တူ၍ဗုဒ္ဓသရဏကိစ္ဆာမိပြောလိုက်ပြောတတ်တယ်။ဗုဒ္ဓသရဏကိစ္ဆာမိအတိတ်ပဲသူနားလည်ပါမလား? နားမလည်ဘူး။တရားဒီကနေ့ညဦးဇင်းတို့ကလေးသူငယ်တွေကိုအဲ့ဒါလေးကိုအဲ့ဒါပြောပြပေးခြင်းတယ်။ဒါဗုဒ္ဓဘာသာဝင်တရားရဲ့အစပိုင်းလေးမှာအမတန်အရေးကြီးလို့။ဘာကြောင့်အရေးကြီးတယ်လို့ပြောရတာလဲ။ယရဏကုံကြီးမသိပြီညစ်သေးသရဏံကုံ။ယရဏကုံကြီးသိမှပြီညစ်သေးသရဏံကုံ။ ရဏဂုံကြီးယုံမှန်ပြီညစ်သည်တရဏံကုံတရဏံကိုညစ်ညံတဲ့အကြောင်းတရားသုံးမျိုးဖယားကုံတရားကုံသံဃာကုံအဲ့ဒီရဏသုံးပါးကုံမသိရင်လည်းပဲတရဏံကုံညစ်သွားပါတယ်ညစ်တယ်ဆိုတာအဝတ်အစားညစ်ပေတာတို့ညစ်ပတ်တာတို့ဆိုရင်ကဟောင်းသွားတာပေါ့နွမ်းသွားတာပေါ့မသိတော့ဘူးပေါ့ အဲ့ဒီလိုပဲဗောဓမာသာဝင်တဲ့ပုဂ္ဂိုလ်တယောက်ဖယားကုံဘာမှမသိဘူးဗုဒ္ဓသရဏကိစ္ဆာမင်းတော့ဆိုတတ်တယ်ဖယားကုံဘာမှမသိဘူးဆိုရင်သူဆိုတဲ့သရဏံကရာလုံးပြည့်သူမရနိုင်ဘူးတဲ့ဒါညစ်သွားမသိလို့တော့ပေါ့ဒါအဲ့ဒါဆိုကြည့်မယ်အားလုံးဆိုကြည့်မယ်ယရဏဂုံကြီးမသိဘူး ညေတိတရဏံကိုညေတိတရဏံကိုယရဏဂုံကြီးယရဏဂုံကြီးသိမှပြီသိမှပြီညေတိတရဏံကိုညေတိတရဏံကိုယရဏဂုံကြီးယရဏဂုံကြီးယုံမှပြီယုံမှပြီညေတိတရဏံကို တရဏံကိုညစ်ကြောင်းဘယ်နှပါလဲ?သုံးပါ။ယရဏဂုံကြီးဆိုတာဖယားဂုံ၊တရားဂုံ၊သံဃာဂုံ၊ယရဏသုံးပါးဂုံကိုပြောတာ။
แกก็เลยสงสัยได้อะไรอเชยยะเยบ่ได้บ่ได้นั้นโดบ่าโดบ่เตอูล่ะเตบ่ครับแกพยากรณ์ดอกเป็นน่ะบ้าแลโอ้พยากรณ์ดอกเป็นน่ะบ้าแลโอ้ตะวะออเลยดอกเว้ยหล่ะพยากรณ์ดอกเป็นน่ะบ้าแลโอ้ครับเป็นน่ะบ้าแลโอ้ครับเตยากรณ์ดอกเป็นน่ะบ้าแลโอ้ครับอกูล่ะดอกเว้ยตัวตัวกูแจ่เด้ เตียกุ้งเนาะเป็นบ้านเลยสาวบ้าตังค์กุ้งเนาะเป็นบ้านเลยกูบ้ากูชอบกูบ้านเลยกูชอบกูเช่นกันนะเป็นเรื่องมันที่แน่นอนบ้านเลยกูชอบกูบ้านอะไรเป็นเราอยากเลยนั่นแสนเลยลีบ้าเป็นบ้านเลย ตัวจะพูดอยู่ละสักกี่ลีเล่บาร์เนี่ยเล่บาร์เนี่ยกูเล่บาร์เนี่ยชอบเล่บาร์เนี่ยไม่รู้ทัวร์ยังไม่มีอะไรทำมาเล่าเนี่ยเนาะไอ้กูเลยทำย้อนเลยจ้ะเที่ยงกูเนาะเป็นบาร์เลยเที่ยงกูเนาะก้าตั้งกูเนาะก้าโอ้บ้าไอ้กูบาร์เนี่ยมาตบ้านจีนตบ้านจีนเนี่ยอดีตเป็นสุดาสีลามสีอุล่ะ พระยาโกรธที่สุดาตบ้าเชี่ยได้ไปกูตีอาบัติโอ้มาสุจาวาสุยาสวาพระยาเอสสะสงกงโนกาบาลเลยอะระหังบาโกรธเนี่ยอันนี้อะระหังตัวแรกกงโนฮะอันนี้เป็นตีบุมลูล่ะลูบาเดได้ยังอะระตบ้าเชี่ยได้ไป อรหันต์กิเลสตัณหาเจโดมะกิเวสิญเจโดมะโตมยัสสาเปยอรหันต์ลุณะเปมัตตะวะอาลุโดอิปุสสะอุทุโกขันยิโดมุไตโตมยัสสาเปยโอ้มยัสสาเปยสุดาโลภะโทสะโมหะไม่ရှိတော့เบ้เนี่ยลุณะเปมัตตะวะอาลุโดปุสสะไตเนี่ยกงเนี่ยปิสุเนี่ยเปย หลุดได้ไปแล้วตีได้ปิสุหลบได้ไอ้หลุพญาสงฆ์ตีมาตระหนั่งก็ผุเส้นตัวได้ปิสุตัวได้ตีลွင့်ตัวได้ดังนั้นพญาสงฆ์เนี่ยตีอ่อนเลิกอ่ะมั้ยเตียกงเนี่ยตีอ่อนเลิกอ่ะมั้ยตังฆกงเนี่ยตีอ่อนเลิกอ่ะมั้ยนาวิเดยนะกงยิงยุมมาบีพญาเตียตังฆบ่มา ยมมาตันเตยขึ้นแล้วตระหนักก็ญิดออกมาเด้นาวิเดยนะก็ยีตีมาบีกุณโณชิดากะตะเมตุตีนิดากะตะเมอติมานี่แล้วเวตระหนักก็ญิดออกมาเด้เด้แกสุจิเมพยาโกกวยพยาโกกวยตะโกจ่วยตะโกจ่วยอเปมะจามา เตยากุ้งเวปิญญาจ้วยปิญญาจ้วยอเปมะจะมาอเปมะจะมาตังฆากุ้งเวตังฆากุ้งเวอุสสาจ้วยอุสสาจ้วยอเปมะจะมาอเปมะจะมาอเปเลมะจะกูอโจเลยะ อโจยะโสดาพระองค์ตะแกสิกะกุกวยได้ปกปู่อ่ะบาพี่แลบ้งตะกูนี่จีลาเด้เตียะตะกูตะแกจิตทุบพี่တော့กุกวยได้ปกปู่อ่ะบาพี่แลปัญญานี่จีลาเด้ญาณนี่แท้ลาเด้ตังฆะกุตะแกสิกะกุกวยได้ปกปู่นี่จาတော့บาพี่แลอุสสาดิโตบัวเด้เด้แกก้องล่ะไม่ก้องล่ะ ดาษเวพยาก็มาขึ้นลูกกุกวยยะดาแลหิเตนะโพตะเนนะอหิตาสันนิวัตตะเนนะตัตตานังปะยังไหตะติติบุทโธหิตาสะจุสีวาชิเตเตยะไลปะโวตะเนนะสะภิเสจิงจะละกัง อหิตาสะอโจไม่ရှိတဲ့နေရာမှာတော့နေဝတ္တနေနာသာတမ်းပြည့်စေခြင်းကြောင့်၎င်းသတ္တနလုဏပြမသတ္တဝါအာလုံတို့ရဲ့ဘယံကြောက်ရောက်စေကြောင့်လက်တမ်းပြည့်တဲ့ဘေးရန်အတ္တလေအသွေးသွေးတွေကိုဟိသတိဝိနသိတိပေဖြောင်းပေးတော်မူတာပါပေဤကသမာတကြောင့်ဘုဒ္ဓမြတ်စွာဘုရားကိုတရဏံကိုပွင့်ထိုက်တဲ့အာကိုထိုက်တဲ့
พระบาปิโลกูกวยาดาเลยสุดอกอโจแม่ฤกูพระก็เปเผ่าไปเลยอโจชื่อดาฤกูดอผิดสีไปเนี่ยสีเดผิดสีไปเนี่ยได้อย่างตะวันฤยะจ่ายเอาเซจ่ายละดำผิดเดอันเดฤกู เปี่ยวปีเนี่ยด้วยเจ้าพญาสุดาตะเกกู้กวยไถ่แต่ตะเกอากูไถ่เด้ลูกดีโลนาเลยบาเด้แกเอาสุจิเมจุเมเปี่ยวจุเมเปี่ยวจุชียาจุชียาสาชาวพญากู้กวยอีสาชาวพญากู้กวยโลดันตะนะ กิสสามิโสเมเปเผ่าโสเมเปเผ่าโจชียาโสชียาตัสสังขยาโกกวยอิตัสสังขยาโกกวยอิโสดันตรณังกิสสามิโสเมเปเผ่าสุจิเม จูดะโลเวยะนะฮะจูเมเปเผ่าจูเมเปเผ่าจูชียาจูชียาสังฆังพยาโกกวยอิสังฆังพยาโกกวยโลดันตะระนังกิสสามิโสเมเปกิสสามิเอสุเมจูเม สาชาพยาโกกวยอีโตนะตะนะเกสามีนะตะกอโยเมยาโสสียาสาชาพยาโกกวยอีโตนะตะนะเกสามีเอนะบาปิโล พญากู้กวยาดาแลอโจแม่ฤกูบาลุบไปดาแลเป็นพญาไปเดอโจชิดาฤกูยောက်สีเดผิดสีไปเดด้วยจองพญาสุดาบาไปแลกู้กวยไถ่เดนั้นแลเดสกะลุงเนี่ยเปียวเมซุยิงโอ้อะยิงคิดดอกกะ ตอนแรกตั้วยินตะกะตะกะไม้บ้งลูกบาโลจอกอ่ะดาไม่ใช่แกวล่ะใช่ครับเนาะไอ้ดิลั้นมาไม้บ้งดิถ่องท้าได้สู่จ้าบาสุหลุดเดียวลานี่เดะตูไม่ติบูไอ้ดิลั้นอันใดไม่ตูตั้วเดติเดะหลุดเดียวก็ปี้ลาปี้တော့เฮ้หลุดิเบ้กูลาดิเบ้กูลาถ้าบาปี้โลเนี่ยมาตั้วเนดิลั้นมาตั้วเนอันเดเรชื่อเดดิเบ้กูลาโลตูซ้วยขอปี้တော့ ตะลันไปตั้วไล่ได้อาการจาတော့ไอ้หลูอ่ะทุกข์ไม่อยากหลูอังเกยล้วยไอ้หลานอันใดน่ะตัวตั้วมั้ยส่วนยิ้มไม้นิมิตุอโจมะเนวล่ะเนวจุเนตั้วมั้ยฉิตองแล้วปะตั้วในเนี่ยอะเสร็จแล้วตีตั้วไหนเนี่ยทุกข์ไม่อยากไหนหลูล่ะอยากไหนตีได้หลูเตียก็ลาไปแล้วซ้วยขอไปได้แต่จองทุกข์อยากตีล่ะไม่อยากหรอกไอ้หลูเว้ย พระอโจแม่เป็ดเผ่าไปดาฮะดาอกุโสไม่ลุเนไม่ลุเนอกุโสสิไม่ลุอยากบ่ลูกพระฮ้อได้บ่ล่ะเอ้ยนี่ไม่ลุอยากบ่ลูกแกเยไม่ลุอยากบ่เตี่ยวก็ถ้าพี่แล้วลุณีซีเนี่ยส่วนเนาะไม้บ่ชื่อเนี่ยตั้วดาเนี่ยอดุๆเว้ยไม้นี้ไม่พี่တော့อะแต่แล้วตีตั้วได้ทุกข์แล้วยอดตั้วได้ อกุศลมะลุโหลพระญาติพี่น้องมะลุไปช่องตัวได้ปู่กูจ้ะเนาะทุกข์ยอกมะล่ะไม่ยอกหรอกกูอโจชื่อไม่ตัวล่ะชื่อตัวเนี่ยได้อย่างอกุศลอลุฤกูมะลุเนี่ยเปล่าล่ะอโจแม่ฤกูพระญาติก็บาลุได้เป่เผ่าไปน่ะกุศลอลุฤกูลุสุดาอโจชื่ออ่องโหลพระญาติก็ญ่อปะไปน่ะบ่ล่ะ ถ้าอย่างอโจไม่ရှိတယ်อโจแม่တယ်လို့တယ်ก็ไม่လို့တယ်လို့พระญาติပြောတာอโจแม่တွေကိုเปเผ่าไปดาပါกุศลกองတယ်လို့တယ်ก็ญาญๆလုံးပါလို့พระญาติก็ပြောပြပေးတာဟာအဲ့ဒါအโจရှိတာတွေကိုพระญาติก็ဖြစ်စေပေးတာပါဒါကြောင့်พระญาติကိုကိုယ်ွယ်ไข่တယ်
chiên là làm bánh mà đó. Nói bây giờ phía mi bà lẽ đây à. Bà hoa gần đá là ơ đá rê nê nà á lá lá đá nê nà đá mô. Bà hoa gần đá là ơ đá rê nê nà bà hoa kê kê mạ kê nê đá bà nê sù đê tà bó giáo lạ gọng. Á lá lá đá nê nà bê băng sư yê nê chá đê lưu nà bê mạ tà đá bà nê gù thê tà yá bê đá bà nê sù đê tà bó giáo lạ gọng. Đem bó đê á sô đá bà rà nà cô quê thay đê á cô thay đê. Đem bó đê nà kì xà mì tê á cô bà bì lô cô quê yà đà lê á cô yà đà lê sĩ ca yà đà lê. Sô đọ bó vã căng tà rà. Đệ bà lì lô bà đô lê. Bó vã căng tà rà. Bó vã căng tà rà bà bì lô đà lê. Bó vã khe khe. Bà khe khe nê. Lưu đến lưu đến nhà khe khe mà xì giàu lắm. Ê lưu bà vay ra lại lưu bà vay khe khe. Ở trái xa ra đẹp bà gồ lên trái xa phía đẹp bà gồ lên trái xa bà vay khe khe rồi đó mà xì giàu lắm. Ê đi bà vay khe khe xì đẹp lưu ngã rồi hả. Để chỗ nì à đôi mà ra đó. Xì nì nè ngôi nì nè phì xin lục ra này là lấy xì đi đẹp. Thế chú này à mà giá đạo bà lô mà xuyên ngươi nếp thì xin lùi mà giá đạo mà xíu lá. Ê lô xuyên ngươi nếp thì xin lùi mà giá mô. Sô đen nê à đi mà giá đạo tây á cả phì xin bên này bà đế. Sô giá bà dù lưu tây á. Sì à bê chá mê. Bê chá mê lê. Kê xuyên nê ngươi nếp lạc tòa thú lù giá mà lạ. Mà giá đạo vô. Ê đi chê mà tê yá mà đà bà tê chá bà mà lâu lùm yá vô. Hô đẹp bảo là. Đà mi lá sô đẹp tăng ngà tê chí gù chí lạc. Hô tì hù chông mà. Tì chông mà lê. Nì bó ngà sê nè ngà nì. Thá xà nà ngà xà nà. Tùm nhá tê tà nà bó. Tà nì dô khá mà. Ê yá lê mà lê bì đọ. Yô gà chí chê phì phì nà phì nì tê chê mà. Mình nói tôi ấy xin mà phía bí đồ xuống khăn cho đề yên hẳn đồ đồ bà gà. Đó là gì đấy yếu ạ? Khá đại nế xô yên. Ê bài đi bà đi bông đi bà đi xoay bí đồ ngã xa tòa. Bên là lại tuổi đề tòa đà lại. Ê cũng mà tuổi đà đề yên đề yên xì bí bà miếng. Phía nế đề lại lùm bí chì lại đề khá giá đồ. Ở thế ạ sàn phía nế bí. Bà phía nế bí lại. Ở thế sàn phía sư đoàn tê vô nín là bí bó. Mà hô là. Ấn đi xì gà ni lao đi yao đi lưu nà đi yao. Ấn kì yì khu tù đi yao bà mà mì xì bè yà đi yao tăng gà lè mà tì vũ sù yên. Sì miu đi tà nà mì đi xì đè á gô lù yà mà là. Bì xì ô xà đi xì đè á gô lù yà mà là. Đà vè kì mì yà tà nè bèo yì nò ẹ đà rò bà chàng đi kà á chè yì xì đè. Xì gà ni á gô lù yà mà là. Mà yà đâu. Ấy đi đâu, dân hắn đâu cha lấy đá này, tân ná lấy đá, ô, đi đi gà chi gà đâu. Tùm nhá ạ tê gì bê tắc kê đá, nê bó ngá sê chô. Tùm mà cú tù tê xe mạng mê xíu, á cú tù tê tê bê xí nê mô lá. Tê yên đâu bê dọa mê lê, tê ngê yê dọa mê, tân ná dọa lê. Mà tân ná hù lá? Ê đá ê, mê đá dù mê chi đâu, hâu đê. Ở thế là phía này bị đá xuân khả năng đi tòa bí đồ chí khuyên bế bà. Giá bà đề tòa bố đá bà tà mạm hồ bê. Bà chí đề khả mà tà rí đồ yá tì đề. Sà gà đồ con bó mập dồn nèm kê. Đà gà chí mà cú tù lê bà đề yá tòa ọ. Ê, tà rà nà gò sáu tì lấy sù bí bà. Sù bí đồ bố đà rà nà kì sà mì, đà mà rà nà kì sà mì, tà ngà rà nà kì sà mì. Đù đi hàm bí đà đi hàm bí tông chê nè sù bí ọ. Ngà bà tì là sẹp bí mà lù. Đà bê mẹ. Mà yá đồ tù à. Đà gà đề. Tại vì vậy, lê bí đồ. Tại năng cố vết sơ sơ mê mê. Ê đã xây đề mà sau đi đoá. Lô dì hăng gàm mà ra bí đồ. Ê đi xây gà ní lê mà. Tại năng cố sau đi á đề cú tù kì lê mê. Ê đi tăng á đề á tê lê tê yô hô. Nát bì mà nát tà tòa phì đề. Bà tòa phì lê. Bà gà kê bê lê đà lê. Thế giá gà kê bê lê đềm hầu là. Ê đi xe mà mê xì đề mê kê lô á kê lô yà mà là. Bà thầm mê xì kê lô yà mà là. Mê yà vô. Đà nhàng ế đà bà hoa gàn đà ra ơ đà nê nà á tà tà đà nê nà đà mò.
บวชกันดาราอุตรณีนาบวชเขเขมาเกตินดาบาเดสุเดตบวชจังละกองอาสันตันนีนาเปปัสสิยะเนจะเดลุนะเปมาตัตตวะด้วยโกเตตายาปิตาบาเดสุเดตบวชจังละกองเดมอเตยสุดาตรณังโกกวยไถเดอากุไถเดเตยากุกวยเตยากุสุดาบาบิโลอากุไถเดเลสุดา บวชแค่เทศน์กูบาปิเลยเกิดเป็นบิดาเนี่ยพี่น้องเสียดอกก็ยังนี่เด็ดดูด้วยกูเสียดอกก็ลมยาวเสียบีดอกฉันตายยาวเอ็ดอาสังชาปีไหนเด็ดด้วยยาวเตียสุดาบาปิเลยกูเปิดไทยเด็ดแกสุจิเมเสียเป็นเพียวเสียเป็นเพียวฉันตายยาว สังโยตยากุเวอิสังโยตยากุเวอิธัมมันตระนังกิสสามิธัมมันตระนังกิสสามิเสยเปเผ่าเสยเปเผ่าฉันตายาวฉันตายาวสังโยตยากุเวอิ ธัมมังตระนังกิสสามิสุจิเมเสยเปเผ่าฉันตายาสังโยตยากุเวอิธัมมังตระนังกิสสามินั่นแหละครับ เอ็ดามาพิโรเตียกูกูกูยาดาเลสุดเอ็ดได้เป็นน้าเลยทวารีเขาเรียกมาว่าน้านับตั้งกับว่าเลสังกานับตั้งกับตั้งกันตระนังกิสามีลุยดูสุดาเรียกมาว่าอับกันนังปีการนังเดตั้งกันสุดาเนเนลกเลเปลูเปเมลู มีอาเมียเดจุดยาดุยยาสินในเดด้วยเจ้าสังกาสุดาบาปิเลกูเวไทเดอากูไทเดเดี๋ยวนั้นเรามาดูว่าปังลิตบุญเป็นลูกเกดอ๋อนบีมานาซิเซเดจีเจียตัวเดตาลกาลีมิชิวลาชิเดอนุรดาเมธีมีอากู สังเกตสองเบลลองดูแค่บุเดอเมื่อตาเดียวโอ้ดาวเดือนนับยี่มานั่นดาซีเซจีจีเจเจยากันเด้เด็ดตั้งกากุเน้นเน้นดูไปแม่มีอะไรจุดเดียดเดมีอะไรบุลาอะไรเด้แค่สุจิเมลูเนตลาจูมีอะไรมีอ่ะ สังโยตังกากุเวอิสังโยตังกากุเวอิสังกันตระนังกิสสามิสังโยตังกิสสามิอัลลุเนตละจูมยามยาวจูมยามยาวสังโยตังกากุเวอิ สังกันตระนังกิสสามิสุจิเมอัลลุเนตละจูมยามยาวสังโยตังกากุเวอิสังกันตระนังกิสสามิอัลลุเนตละจูมยามยาวสังโย ตั้งกับบาบีกูกูยันอะไรได้เป็นน่าเลยบาบีเนาะยาสจูมิโอมาจงมากเลยเดียวแล้วเราได้ใช่ไหมตัวเย่เส้นตะเคียนตะเทียกาตัวบ่าวชิดเลยสุดาตันนี่กูทำไมอยู่ในแบบจุ้ยเลยมาจุ้ยเลยไม่คู่บ้องตะตะกาเลยเหรอ
ऐसे भी जो को दुआ ने ने ले साबित हो ने ले जाए साबित साया ओ सुबित दुआ यूं दुआ ले अल्लाह दुआ ने दिया यूं दुआ लो सोंगा जुआ ले मटेरियल डबाने दुआ सो यो ऐ यहाँ ले बे इंडी अमेरिका कांग डो चीनो लाइन डा तो क्या मिया लुजी ने लुजी आ तो मार दे चाबा बामे शिबु वो तो ही तो ही ने ओ निकले जाए साबु तमीज चुने ने चंदे डे बाजा ले ऐडा लूं बलो ऐडा ने तो अभी तो मटिमिया शिमा तो आगे डो शिमिया देवी डो मोमिया डे सॉन्ग के बोए को देवी डो लुजी मार दे भैया तभी मैं देवी डो बोवा मार มอมๆเนี่ยหลุดนั้นได้อควยตะบี้ดอมาไม่ใช่บาบุเพียตะบี้ดอแลนี่ดันนี่ดันทะเมจูเวซ้าอ่ะบาเดเพียแต่ตะบี้ดอซ้าโบอยู่ละเดทะเมจูกะเลโกตะบี้ดอหลุดนั้นควยเป้ดอมบาเพียมะทีเมียกะตะบี้กะเลป้วยพี่ดอหลุดล้องหลุดไล่บาเดล้องหลุดพี่ดอตัวก็เปลี่ยนเส้นซ้าเดอ๋อดิทะเมจูเลโก ดีอย่างงั้นก็พุบไปมาไม่เข้าบ่ตะเนียยามันก็คุยไปจุยตัวจุยไล่มาทีเนี่ยตัวเปลี่ยนเส้นซ้าเนี่ยไอ้น่ะมันเห็นเหมียก็ตีดอกตัวเยชิ่มออกมากองๆกะเลทันพี่ดอกไอ้นี่ตัวหลุไล่เนี่ยทะเมจูก็อายะปายะพุบไปดอมุไล่บ่แลไอ้นี่ใจจ้ามากะเลมาเลยก็ใส่เต็มมาวันตะปิติเดภี พี่ดอกเลงาหลุได้เนี่ยทะเมจูก็ไม่ทีเนี่ยก็ส่งมาปี้ผู้คุยแล้วไม่จุยผู้กองๆเลยพุบไปได้นะกุตุรอยะพี่โหลวันบันตะตาเนี่ยไอ้นี่กะเลมาเลยเสด็จคามานับปีมานับตะบินทวาพี่เด้บาทวาพี่แลเป็นสุก็ส่งหยอดไปได้แลตังกาก็ส่งหยอดไปได้ตาบา ตาเนี่ยตาตะกะนี่ติจาရှိတယ်ဒါကြောင့်မဟုတ်လို့နည်းနည်းလေးလူရပြင်မဲ့လို့စိတ်ထဲမှာမသက်မသာမဖြစ်နဲ့ပျော်ပျော်နဲ့လှူဘယ်လိုလုပ်ရမလဲနည်းတာမြားတာကပဓာနာမဟုတ်ဘူးစိတ်ကြည်လင်ဖို့စိတ်အတက်ဖို့ကပဓာနာဖြစ်နေတယ်အဲ့လိုနားလည်လိုက်ဟုတ်တယ်မဟုတ်လားကဲသရဏဂုံဘယ်နှပါးပြီးပြီလဲ อสานิเปญสุวะเมเนาะแกสุจิเมจุเมเปเผาจุเมเปเผาจุชิยาจุชิยาสังฆาพยากุเวอิสังฆาพยากุเวโหดันตระนังกิสามีโหดันตระนังกิสามีสุจิเมจุเม เปียวเปียวเปียวชันตาญาสัสสะเตยาโกเวทีดันตะนังกิสามีอลุเนกะลาจุญญะยาสัสสะตังกาโกเวทีดัน ตระนังกุเป็นบาลเลยเอ้อบุรุษภาษาวินเนี่ยปกปู่ด้วยอสหะดิตระนังกุก็นี่สายบาลเลยอดิเปเลยติอ่อนลุบโลดะกงดงกูเลยติอ่อนลุบโลล่ะลุบโลเลยเด้ถ้าซื่อไอ้ตระนังกุ 3 ภาษาสุดาพยาเยตยาเยตังกาเยเยรณะเป็นบาลเลยไม่ได้เยรณะ 3 แกไอ้มาနေတာตะนิดตะนิดကိုเบเนเจยละตริยะตะแลฮะคลีโลวินุไอ้มาနေတာอเมแลไม่ပြောอยากกูอภีแลไม่ပြောอยากกู
ญาติเจอเมตตาพระศีโกได้มะเนตเจอเมตตาพระศีโกได้อเมเปไข่บ่บ่รู้อ๋อบ่ห่าบ่บ่รู้ก็อติญาณน่ะอเมตตาตะเนตเจอพระศีโกได้ตัวเป็นเนี่ยป่ามะเลยเล่นอยู่ท่องจิ๋อเป็นเนี่ยป่ามะเลยเล่นจูก็มีโกนิงาบ่ปุสสมาจันติกะละกะปุสสทอดัน เนสาชุมมะละละตะไรอ๋อบ่ยอยอมทอปะเทจันเสรีเถอะบ่าสมมุติได้สกาฉันทะจิตะตะนิ้3จิ๋นและเข้าตีบาตะนิ้เป็นจิ๋นและบาลุยะมาเลยบาลุยะตีผิดล่ะ ติผิดเด้ติผิดเด้ตะเนซ้องเจ็ดเล็กเข้าตีสู่ดาบ่เปล่าดาแลเออพระศีโกได้กะมาเล็กวานะเพชรที่ยอมแม่หมอล่ะเอ้าดูสู่โหลดาฉันตาจิญญ์ตะเนโกเป็นเจ็งเป็นเจ็งเป็นเจ็งแลเป็นเจ็งญาติเจ็งญาติเจ็งนอกเจ็งอ๋อญาติเจ็งอ๋อญาติเจ็ง ญาติเจ๋ยเลยมะเนตเจ๋ยชื่อกูว่าแม้พี่รอญาติเจ๋ยชื่อกูว่าแม้อลุตวากานี้มาตะเจ๋ยชื่อกูล่ะเบยตวากานี้เนี่ยจองเจ๋ยได้ปู่กูจองตวาได้หมอล่ะเอจองตวากานี้มาตะเจ๋ยชื่อกูล่ะเพราะว่าจองตวาแม้ปู่กูส่วนเอ้อตวากานี้มาตะเจ๋ยชื่อกูล่ะต้องเจ๋ยชื่อไม่ตวาอูล่ะ เออตะเนซ้องเจ๋ยพระศีโกตะเนซ้องเจ๋ยกุสุไม่อยากล่ะครับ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 
ไอ้ตัวอสิทธิ์ขี้กูนัวตะกองบลาวยอมมาแล้วแหละอสิทธิ์สุดาบลาวสิได้23งาจักนัวตะกองหมดเนี่ยงาจักยอมมาเลยจ่อญาเลยจ่อญาไล่ยอเวเรหลูลาบาเลยยอแกเค้าเนี่ยนัวกูอภิอนาสาตุ้ยบาลอยอมมาแล้วชอบไปยามเนาะชอบบ่มั้ยชอบบ่มั้ยติจาจิ ตัวใหญ่จูไถ่เลยมาอภิวกั่วตะกั่วป่าเลยขะมญ้าน้อไข่เด้งาจะช่อช่อบาเด้งาจะกลัวพี่เนาะนอกจี้ๆเนี่ยเม็ดลุบตะเป็ดอ่ะกองๆไม่มีอ่ะอะล่ะเม็ดลุบตะเป็ดเป็ดเลยสรุปขะมญ้าน้อเม็ดลุบตะเป็ดไปกองเด้งาจะช่อช่อบาเด้บะรอดสิไปเลย 30ပါဘယ်လောက်ကျန်လဲ30ပါအဲ့လိုဟိုကြည့်နေကြည့်သွားဖြည့်ကြည့်တဲ့အခါကျတော့သွားတစ်ချောင်းမရှိတော့ဘူးခင်ဗျားတို့ကသွားမရှိတော့ဘူးရှော့အောင်ငါကြဘယ်လောက်ရှိပြီလဲ30ပါခင်ဗျားဆင်ငါကြဟာလားအဲ့ဒါဟိုကြည့်နေကြည့်လိုက်ကြည့်တဲ့အခါကျဘေးမှာအဘူးကြီးတလို့သွားတွေ့တာခင်ဗျားတို့ကဘေးဟာအဘူးတလို့ရှိနေတယ်ဒါနဲ့ရှော့အောင်ငါကြဘယ်လောက်ရှိပြီလဲ ก็ล่อจั่นเลยงาจั่นไปจั่นเลยเนาะเอ้อน่ะเนี่ยอเปอยู่แตกตัวไปบ่อยู่ตัวต้องมาบ่มองจิตได้อาการจ้ะฉิดะตะเปยอ่ะทุ่นนี่ทุ่นนี่นี่แหละฮ่าอุตตาวะสิครับญาติเจ้าน้อจิตตัวอ่ะตะเผ่ไม่ก้องปูช่ออ๋องาจ่าช่อบาเด้เปียบ่ล่อสิไปเลยก้องตัวไปล่ะก้องตัวไปเนาะเวรได้อยู่ตัวยอ อุตตาวะบะลောက်ยะไล่เลยช่อลงโหลบาผิดโหลแลช่อเอ้อล่ะเนี่ยมะแน่จ้ะတော့မိမလှုပ်တဲ့ပုဂ္ဂိုလ်อ่ะတာဝရေးဈေးသွားမယ်တဲ့မနေ့ကရောင်းလဲနွားပေးပဲစံဟာငါနွားရောင်းတာရောင်းတာတပြားမရဘူးခင်ဗျာအယူပဲနွားရောင်းပြီးတော့ပတ်စံတပြားမှမရဘူးဘယ်လိုလုပ်ရောင်းတာလဲပြောဟဲ့မိမတူတူပြော
งั้นว่ายินว่าติเตมาอบุดะโลจั่นเด้เอ้อล่ะตรุตุ้ยซอยขะมะบะอสิแท้ยามะล่ะจังตุ้ยเปียวฮัลโหลเอ้อเอ้อเปียวเอ้อเปียวดังนั้นกุโซลงเนี่ยญามาใต้ไม่ชอบหรอกเนาะอะกุพะยามะเนี่ยใจสิโกสิกคุณนี่จังก็อะมะมีมะเนี่ยใจสิโกจะแลนะใจสิโกดาญาเด้ต้องใจสิโกเนี่ยลูกก็มะเน้หุล่ะเน้ แกสุจิเมเอยาเวโสตติยาโลเอยาเวโสตติยาโลพุทธธรรมตังฆาเยพุทธธรรมตังฆาเยโกเวมะเนใสมาญ่อโลโกเวมะเนใสมาญ่อโลนุบาตุตุยุยาเน เอียวินโตตติยาโลเอียวินโตตติยาโลพุทธธรรมตังฆาเยพุทธธรรมตังฆาเยโกเวมะเนใสมาญ่อโลโกเวมะเนใสมาญ่อโลนุบาตุตุยุยาเนนุบาตุตุยุยาเนเอียทาญะตะปันทะโล เดอันตะเรยันสวยเกลโลเดอันตะเรยันสวยเกลโลกองเชตุกขะยะไลเมกองเชตุกขะยะไลเมเอยาทะเปนตะพันทะโลเอยาทะเปนตะพันทะโลมะมันมะปะยุบากเวมะมันมะปะยุบากเวเดอันตะ ยรณาเป็นบาลเลยเอ้ยอ่ะวินพี่ไอ้เนี่ยไม่เปี่ยวได้ปุ๊บเนาะบาเล่าอ่ะไม่ไอ้เฉยมาโกเวมาเดใส่มาญ่อโลนุบาตุตุยุยาเนไอ้อ่ะเนี่ยมาเลยแล้วกะเลยชี้พี่တော့พุทธันตรณกิสสามิธรรมันตรณกิสสามิตังฆันตรณกิสสามิแกไอ้ไม่เปี่ยวเกมมายุโลไม่เอาล่ะ เอ้ยยุ่ยกุตุไม่อยากล่ะไม่อยากแกเป็ดสั่นกุล่ะไม่อยากแกลูกจีลูกเงยย้วยบ่รู้ดล่ะไม่รู้ครับลูกเงยแลย้วยกุตุไม่อยากล่ะไม่อยากแกไอ้ก้องบ่ก้องย้วยบ่รู้ดล่ะไม่รู้ครับ
ได้เดมันนี่ได้ปกโกเลยยุ่งเหงกุตุไม่เอาล่ะโอ้เตเปอ้อมมาไอ้ได้ปกโกเลยยุ่งเหงกุตุไม่เอาล่ะกุตุยาเด้เปสังโตยะล่ะเปสังไม่โตกูแกมันได้โมเลยย่าเนาะไอ้อย่าเนี่ยมานูนี่บีไม่ท่าอย่าดีกูไอ้นี่เฉยมาแล้วก็ได้ฉี่พี่ดอกโหดันตระนังเกสังเมตตังตระนังเกสังเมตตังตระนังเกสังเมยุบลงไม่เอาล่ะยุ่งเหงกุตุยาล่ะไม่เอาล่ะ กุตุยะเองแกสิทธิ์ชั้นตามาล่ะสิทธิ์ชั้นเองบ่ล่ะรู้ก็ชั้นตาเปดากะกุตุล่ะอกุตุล่ะถ้าสมมุติว่าชั้นตาจริงบ่มีอำนาจเล่าอย่างมะแลเปสันเนี่ยเปิ้บพี่แล้วยะได้กุตุสิทธิ์ตะโลกุตุรณังก็ยุบซูนี่เปสันก็ดล่ะก็ได้ก็ได้อย่างเอ้าดีเนี่ยก็ซะพี่แล้วไอ้อย่างเวไอ้อย่างถ้าอเมนนั้นบ่รู้อ่ะมะแล เกสุจิเมตังสุเมเอยาวินโตติยาโลเอยาวินโตติยาโลโลกะธัมมะสังฆายะโลกะธัมมะสังฆายะโกกวยมะเตไสมัญโญโลโกกวยมะเตไสมัญโญโลโลบะตุตุยุยะเมโลบะตุตุยุยะเมเอยาทะเปญตะปันทะโล ยุบาเปยยุบาเปยเบอันตะเลยันสวยกินโลกองเชตุกะยะไลเมกองเชตุกะยะไลเมไอ้โลเมตันยุนิเบอันตะเลและบาพิแลกินเดนะพี่รอกองเชตุกะเนี่ยแหละปิสุณัยเลยไม่ปิสุณัยหูล่ะ ใช่ไหมเดี๋ยวเจ้าปกุฎิญาติเราพยายามไม่ใช่กูพยายามไม่ใช่กูไหนกูเดี๋ยวเจ้าปกุฎิไม่ใช่กูล่ะเออที่ปกุฎิใช่ด้วยนี่เองบาลอยากมาเลยฮะมาจ้าจ้าเลยกระเบียสยิวอาเมบลุยิวอาเมเลยแกสุจิเมนิมาเลยเยนิเลเย พระยาสิโกเอจาเกวพระยาสิโกเอจาเกวพระยาสิโกเอบามาพระยาสิโกเอบามาลุเอเอยาจาลุเอเอยาจาพระยาไม่สิโกเมเอเดตุพระยาสิโกเมเอตุเควเอชินเนตุเควเอ ไปลุลุมาพี่ชิงกาไปลุลุมาพี่ชิงกาพระยาสิโกจาสิโกจาบาลอยากมาเลยพระยาไม่สิโกไปเอ้ยบาเอ้ยเนี่ยดูลุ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 เอ้ยเนี่ยตุยบาลอยากมาเลยเอ้ยอะไรกันนี่ตุงเงินอะไรตุยจามาดาลุจีเดียวตุงเงินเดียวพระยาไม่สิโกไปเอ้ยบาเอ้ยเนี่ยดู ก็รู้ว่าเสียนี่พี่เราคุยเอ้ยชินเนี่ยตอนมาดูเนี่ยเนี่ยอะไรพยายามสิบกว่าปีอ่ะแล้วอะไรกูตัวเลยยากเนี่ยอันเดรเนี่ยกินเนี่ยอันเดรยากมาหัวใจเนี่ยตัวท่ออะไรอันเดรยากมาเนี่ยตัวอะไรแต่ยากท่อเนาะเอ็ดาบูดาบาตาเย่มาเลยอาซาบาเลยอาซาก้องยี่อันนั้นมาพี่เลย ตอนนั้นก็ต้องมากดนิดนึงก็ยุ่งจีเดปกว่างาบาติลาบาบิเล่เลวเนี่ยบาลเลวเนี่ยอะกูไอเด็กอะไรเอ็มยันไปยันเลยสุดละงาบาติลาไม่เลวเลยมาหูละเข้าใจมาหูละอาลุงงาบาติลาเลวนี่เลยสุดไอเด็กก็ไปเสียลุดละเลวบาบูงาบาติลาหน้าบัดจีกาบาเล่ บานาดีบานาดูมีอัตเตโกตัตเตโซดาบาลอยากมาเลยช่างยามเลยบาลอยากมาเลยบาบิโลช่างอะไรเลยเอ๊ะเอ็มก้องลูกเขาได้มาหรือเปล่าแกสุจิเมตุเตตะคา Pisisha, Pisisha.
ตะชู่อาตมยาเตตะพี่တော့อะเตมวยดาไม่ใช่หูล่ะใช่ครับเอ๊ะไอ้โลตมยาเตตะพี่တော့กูอะเตมวยวันจังลงนี่กูยะล่ะได้ปิสิอ่ะไม่ตีเมียกูเด้บ่มาผิดหูแลใช่ครับยาล่ะไล่เปี่ยวตัวไล่ยาล่ะไล่อาตมยาคูตัวเนี่ยอามีหลองไล่เปลี่ยนพี่ไอ้น่ะไม่ตีเมียกูนั่นแหละกูบ่ก้องได้จั่วบาเลยบวชไดลูบาพี่แลเสร็จตันโตบวชได้บวชได้บาพี่แล อะเสตโตเด้บาพี่แลบลูอะเสตโตจินแลตัวว่าไม่โตจินอะเสตไม่โตจินตัวก้องไก่ดาเนี่ยเสียต่อเนี่ยไม่รู้ล่ะไม่ตีเยหลูอะเสตชินชินโหลไม่รู้ล่ะโกก็တော့อะเสตโตจินเนี่ยตัวเมียอะเสตก็တော့โกไล่ตัดเลยส่วนเองแกตะบาว่าจ่าเหรอจ่าครับไม่จ่าโหเด้อะเสตโตတော့บาอะปิชื่อตะแล มะเนี่ยมาม้วยบ้าล่ะเนี่ยคลีเตยดีเนี่ยเสียทวบีสวยแกไอ้นี่คลีกุตุลุกขึ้นยะล่ะไม่ได้ครับดานะปิรุยะล่ะไม่ได้ศีลสอดติขึ้นยะล่ะไม่ได้เตยานะขึ้นยะล่ะไม่ได้บาผิดโหลแลอะเสตตุโหลบาผิดโหลอะเสตตุยะล่ะแลตุเมียอะเสตตักแค่โหลเฮ็ดได้มั้ยล่ะกุสุปิขึ้นไม่อยากว่าซื้อแม่ผู้นิพพานเนี่ยล้วนล่ะไม่ล้วนครับ แม่ผู้นิพพานเนี่ยล้วยพี่တော့บาเนี่ยตั้วพี่တော့ต้วยနေมาแล้วอเปลเลบาเนี่ยตั้วพี่တော့ต้วยနေอ่ะแม้ได้อย่างสุเตตังคปิสิชาโกมามติเมติเมยะล่ะติเมยะครับบวชได้โลเตตันโตบาพี่แล้ว แม่ผู้นิพพานล้วยเบลอกามะไม่ผู้ไม่ได้หน่อยบาผิดแลกุตุเนี่ยล้วยลูกอะกูเป็นมวยกูเป็นเตลาไม่ใช่ตะเตตั้วไปอ๋อตะนี่ไม่ใช่ตะเคลียเตตั้วไปแกกุตุปุขึ้นยะล่ะไม่ได้ครับอย่ารู้ส่วนนิพพานเนี่ยไม่ล้วยหูล่ะบาเนี่ยต้วยมะแลอเปลเลบาเนี่ยต้วยพี่တော့เนียะแม้อเปจะมาบ่ ได้ตัวพี่อาเตตตะมากองผู้สุดาเอ้อล่ะเปล่านะแกน่ะละใบสุเมตุหาโคญะตุหาโคญะมัจจีปวามัจจีปวาสีปวาโกมามวยสีปวาโกมามวยตุหาโคญะตุหาโคญะมัจจีปวามัจจีปวาสีปวาโกมามวยสีปวาโกมามวยบวช ตองสายาตองสายามวายีสาเวมวายีสาเวมวาไดบะมวาไดบะตองสายามวายีสาเวมวายีสาเวตุเมียปิสิโกโคတော့บาพี่แลบ่โคบ่จีบวาနိုင်กู จีบวาနိုင်လားမจีบวาရုပ်တွင်မကဟိုသေးတဲ့အခါကျအပင်ငရဲလဲကြရအောင်မယ်လူဖြစ်လာတဲ့အခါဘဝတိုင်းဘဝတိုင်းဘာဖြစ်ရလဲတောင်းစားဘဝနဲ့ဖြစ်ပြီးတော့တောင်းစားရမယ်ကောင်းလားမကောင်းလားဟေးမကောင်းသူများပြည့်စုံမခိုးနဲ့ ตุ๊เมียปิสิโคเลยสุดาตุ๊เมียปิสิตั้วพี่တော့ဖြက်လိုက်တယ်လို့ပဲမဟုတ်လားตุ๊เมียปิสิပိုင်တဲ့ตุ๊เมียပိုင်တဲ့ปิสิကိုตั้วဖြက်လိုက်ရင်ကိုปิสิတဲ့အခါရတဲ့အခါလဲဘာဖြစ်လဲตุ๊เมียล่ะဖြက်มาပဲဒါကြောင့်ဘဝတိုင်းဘဝတိုင်းသူ့မှာစားစရာမရှိကိုစရာမရှိနေစရာမရှိအခုခေတ်မှာလဲအများကြီးမရှိဘူးလား
ตัวไอ้เล่มชื่อมีเล่มชื่อซ้าเสียแล้วบ่มาไม่ชื่อตะเนหลุตะเนซาไม่ชื่อล่ะตะเนหลุตะเนด้วยตะเนด้าซ้าหิงต่อได้ดาบ่ตะชื่อตะเนหลุไปแล้วตะเนบ่ว่าดาหมายไม่ชื่อล่ะต้องซ้าได้ว่าเอาเลยไม่ซ้าอยากกูไอ้ดาอเตยบ่ว่าดอกกูตัวเนไปแล้วอกุตัวเมียหลุบ่บ่ฮู้ล่ะ ได้ยังมันเราต้องหาคนยามไม่จีบว่าสีว่าก็มาไม่บ่ว่าได้บ่ต้องสายาบ่ว่ายีสาเบ่ไปแล้วมาว่ามาสายาดูบุเอ้อละอากุตุมีอะไรเอ้อละนับบ้านนี่ตีละเลยยี่มีอยู่ละยี่จีเด้กูอ่ะตะโคเดียมันต้องโป้ได้บ่ฮู้ล่ะมันโป้ล่ะโป้ลงเลยยันเนี่ยอยู่อันเนี่ยมาไล่โคยอ่ะด่า อาเมียจะว่าพ่อยี่จองที่ไล่คู่ได้บ่ฮู้ล่ะไม่ใช่ฮู้ล่ะไกพ่อยี่จองมาคู่ลูกก้องเลยเด้พ่อยี่พี่ซีเดียว่าพี่ได้สั่นเลยเฮาได้บ่ฮู้ล่ะเอ้าซิไม่ใช่พ่อยี่น่ะบ่าตู่จองแทงกาซาตู่จองมาตะกาแล้วไม่หลบบ่าแล้วไม่หลบดอกญาจันตะคู่ลาคู่ไล่ดาอบอเสดเดียวเอาเสดเดียวไม้ขั่วเดียวเสอู้เดียวก็อย่าตู่จองมาบ่ามาไม่ใช่ดอกตอดอกูชิ้นซาได้ตะคู่เนาะ มันสิได้พ่อยี่ก็มาตั้วคู่เลยฮล่ะเอ้อตะเปียปิสิคู่ยี่เบบวะมามาบวะอสิไม่เม็ดไหนดอกอัตตังสาบวะเนี่ยเป็นนิรวายะดอกเมดายะตะเปียปิสิก็บ่คู่บ่พะยากะบ่ฮู้ล่ะโอเลนะดุติยาอัตติยะไตฆะกุณเนี่ยตัตติยะไตฆะสะโลฏะไตฆะบ่มุนตาเจ้ามุกะเมตุมุเหมี่ยวชุมะช่องล้วย อสาอานาญญพิงกาพิยาอเสกวยแก้สุจิเมมงคลเปียวมุกามิตุกามิตุเหมี่ยวชุมะช่องล้วยเหมี่ยวชุมะช่องล้วยอสาอานาอสาอานาญญพิงกาญญพิยาอเสกวย มุนตาเปียวมุนตาเปียวมุนตาเปียวมุกามิตุกามิตุเหมี่ยวชุมะช่องล้วยเหมี่ยวชุมะช่องล้วยอสาอานาอสาอานาญัญพิงกาญัญพิงกาพิยาอเสกวยเอ้อละไตฆะบ่นบ่ตวยท่าเลยเนาะ นับว่าตัวเต็งกับพวกกามิตุไม่สาสาระตุระบายเอ๋ยยาตุระบากามะโกตัวพี่ดอลงจูดาเอ้ยลูกสาวกามะโกลงจูได้ปกกว่าพี่เลียบัวได้มาบาพี่เลยเอ๊ะบาพี่เลยเอเสกวยอะไรบัวได้บัวได้มาบาพี่เลยเอเสกวยอะไรนับพี่ดอก ไม่มาชาเลยพี่อะไรบาพี่อะไรยาเนี่ยบอกว่าก็ยาจ้าบอกว่าตัวปุ่นลาปุ่นนี่ปุ่นแดงปุ่นวุ้นปุ่นซ่าบอกกับอะไรไม่มาปุ๊บเอ็ดอะบาก็เลยชอบบาก็เลยก้องลำก้องละมันพี่เชียวละชอบบอกว่าเต้บอกว่ากุศลจูบีดามอากุศลเลิกเลยเอ็ดอะตุ้มยาตามยาไล่ไปเดาะพ่อเปลี่ยนพี่สีดาลุเอ็ดอะชอบพี่อะละ เฉาเลยพี่อะไรเนาะยาจ้าในพี่ไม่มาบอกอะไรพี่อะไรพี่เนี่ยบอกว่าแดงบาพี่เลยเอเสกวยอะไรตุ้มยาเมาเมียเนี่ยเอ็ดอะกรรมไม่ตุ้มไม่สารกันยังจูนาวิดาเลยได้ปกกุมุนตาวาดาติขับปกเลยเมียเนี่ยปกกุอะพี่เนี่ยบอกอะไรบาพี่เลยอสาอานาญพิงกาเนี่ยตาเปียวลมยาตมีเปียวลมยาบุตรเปียวลมยาตุสกับตัวนำทางเลยแก่ลุได้บอกอะไร นับวิ่งตัวเจ๊เดตัวจูเดตัวโคเดตัวชีเดอาอาบุษณ์นั่นเดดามุนดาวาดาเยอจูแต่ชัวตัวแต่ช่องไม่ใช่เดอตุเดเดไม่เปลี่ยนตาเลยเอ็ดอะเตยบัวดามุนดาวาดาอจูเอ็ดอะแต่ชัวตัวชีเดชีเดตัวโคโคยี่ชีจีเปลี่ยนถ้วยละเลยเอ็ดอะเอ็ดอะเลยมุนดาวาดาอจูแต่ชัวอะไรมาเอาเจเจยี่ที่เป็นอะไรช่องวะเอาไว้อะไรช่องฮะละไม่ช่องไม่ใช่เดเอ็ดอะมาพี่เลยมุนดาวาดาอจู
တချို့ကသွားခဏခဏကြိုက်ခဏခဏနာခဏခဏပိုးတွေစားလို့အာသာသွားလို့ရပြန်ပြီအဲ့ဒါလည်းပါအကျိုးလဲငုံသာဝါဒအကျိုးဒါကြောင့်လိမ့်တယ်ဆိုတာကောင်းလားမကောင်းလားမကောင်းရင်ဘယ်လိုလုပ်ရမလဲမှန်မှန်ပြောရတယ်စကားပြောတဲ့အခါဘယ်လိုပြောမှန်မှန်ပြောသီလမနပါရှိသွားပြီလေလေးပါရှိသွားပြီနော်ကဲတပါးပဲကြမ်းတယ်ပြန်အောင်ပြောလိုက်မယ်နော်တပါးကပါလေသူရာဘာပြောတာလဲအဲ့ဒါအရေးကိုဘာဖြစ်လဲမသောက်ရဘူးဟုတ်ပြီမသောက်ရဘူးဟုတ်လားသောက်ရလားမသောက်ရဘူးလားသောက်ရဘူးဒါဖျားဟောတာလားမသောက်ရဘူးလို့ဟောတာလည်းမဟုတ်လားကဲလူတွေကဘယ်လိုလုပ်ကြလဲတောက်ကြတာပဲလားဘယ်ရွာမှာတောက်ကြလဲဝဲခမီးရွာမှာမရှိဘူးဟိုးမလိုမြတ်တို့ဘာလို့တောက်တယ်မဟုတ်လားအေးအဲ့ဒါမြတ်စွာဘုရားကဘယ်လိုဟောတာလဲဆိုတော့သုရမေရယပါဏံဘိကဝေအာသေဝိတံဘာဝိတံဘဟုလိကတံနေရယသံဝတ္တနိကံတိရိသနာယောနိသံဝတ္တနိကံပေတိဝိတယသံဝတ္တနိကံဒါဘယ်ဟောတာလဲနော်ဘိကဝေယံတော်မြတ်ဥချင်းသားတော်သုရမေရယပါဏံမူရစေယမူရစေတဖြစ်တဲ့အရေတို့ဘီယာတို့စီဘီယာတို့ဝိုင်းတို့ဝီစကီတို့ရန်တို့ဂျင်တို့ရေမနေချစ်မရွေးစင်တုံးမနွယ်တတ်မတော့မြင်းစင်ဟိုက်ကော်မရှင်ဆိုတဲ့မွေးရစရာတွေကိုသာသုံးနေတဲ့ပုဂ္ဂိုလ်တွေဟာဘာဝိတပုလိကတခြေဖံများစွာတောက်နေမယ်ဆိုရင်ခဏခဏမူးနေမယ်နေတိုင်းနေတိုင်းမူးနေမယ်ဆိုရင်နေရယသံဝတ္တနေကသေတဲ့အခါငရေကြမယ်ဘယ်ကြမလဲမကြချင်ဘူးလားတိရိသနာယောနိသံဝတ္တနေကသေတဲ့အခါတိရိသံဖြစ်မယ်ဘာဖြစ်မလဲပေတိဝိဇယသံဝတ္တနေကသေတဲ့အခါပိတ္တာဖြစ်မယ်ဘာဖြစ်မလဲဘယ်နှမျိုးသုံးမျိုးဘယ်နှမျိုးလဲနံပါတ်1ကငရဲနံပါတ်2ကသရိုက်ဆန်နံပါတ်3ကဘယ်နှမျိုးကဲဒီ3မျိုး3မျိုးယူရမယ်ဘယ်မျိုးယူမလဲပြောဟမ်3မျိုးမမယူသိကြတယ်နော်3မျိုးမမယူအဲ့ဒီအရေးတွေဘာလို့ရမလဲမသောက်ရဘူးလားကဲမစားရဘူးလို့ပြောတယ်ဆိုင်မှာသူများဝယ်ထားပြီးသူများချက်ထားပြီးအဲ့ဒါဘယ်လိုလုပ်တော့မလဲမသားတော့ရဆိုင်သမားတွေဆုံးမှာပေါ့အရှုပ်ကောင်မှာပေါ့ဘယ်လိုလုပ်မလဲဟမ်ပြောလေပြောလေဘယ်လိုလုပ်ရမလဲဒါဩရောင်းတဲ့ပုဂ္ဂိုလ်လည်းအရှုပ်မထွက်အောင်တောင်းတဲ့ပုဂ္ဂိုလ်လည်းဒီပဲအဲ့ဒါသောက်ရအောင်နောက်ဆိုရင်မသားတော့ဘူးဆိုရင်ကဲအရင်ဆိုတော့အဲ့ဒါတည်းကောင်းအောင်သောက်လိုက်ရင်မကောင်းဘူးလားအေးအဲ့ဒါသောက်ရင်ငရဲလဲပါပြီလေကြနိုင်တယ်ပြီးတော့တရိစ္ဆာန်လည်းဖြစ်နိုင်တယ်ပိတ္တာလည်းဖြစ်နိုင်တယ်ဒါပဲလားမဟုတ်ဘူးယောသမလူကောသုရမေရယပါဏသဝိပါကောအဲ့ဒီတော့အသောအစများတဲ့ပုဂ္ဂိုလ်ရလာတဲ့အပြည့်တွေထဲမှာအ ਨੇ ဆုံးအသေးဆုံးအပြည့်ကိုအငယ်ဆုံးအပြည့်ကိုပြောရမယ်ဆိုရင်မနုဿံဘုဒ္ဓသာလူဖြစ်လာတဲ့အခါမှာဥမ္မတကသံဝတ္တနိကံဟောတိဘေဘဝမှာပဲဖြစ်ရဖြစ်ရအယူတွေကြီးပဲဖြစ်ရပါတယ်။ဘာဖြစ်ရလဲ။ဘေဘဝပဲဖြစ်ဖြစ်အယူကြီးပဲဖြစ်ရတယ်။လူဖြစ်လဲလူယူခွေးဖြစ်လဲနွားဖြစ်လဲကြွဲဖြစ်လဲကြောင်ဖြစ်လဲငဲ့ဖြစ်လဲကျဲဖြစ်လဲဒီကောင်ဖြစ်လဲဒီကောင်ယူရရှိတယ်အဲ့ဒါပဲဘဝမှာပဲဖြစ်ဖြစ်အယူတွေကြီးပဲဖြစ်ရတယ်ဆိုကဲကောင်းလားမကောင်းဘူးလားမကောင်းရင်ဘယ်လိုလုပ်ရမလဲကောင်းအောင်သောက်ရမယ်ဘယ်လိုလုပ်ရမလဲကောသမယ်ဟုတ်လားအေးကဲဆိုကြည့်မယ်အကုသိုလ်မှုအကုသိုလ်ပြုဖို့ရလွယ်ပြုဖို့ရလွယ်သေရင်ငရဲ့သေ
နှစ်ဆွဲလိုက်မယ်အယဉ်မြောက်တော့ဆက်ကြောက်ကိုဖင်အယဉ်မှုအယူပုံသပွဲအေးငုံလိုက်ပါနဲ့တူတယောက်တည်းနဲ့တယောက်တည်းစကားပြောတယ်မဟုတ်လားတယောက်တည်းနဲ့တယောက်တည်းငူတာမရှိဘူးလားတယောက်တည်းနဲ့တယောက်တည်းရည်တာမရှိဘူးလားဘာမှအပြစ်မရှိတဲ့မိမကိုပြန်ပြီးတော့ရန်ကားတာရိုက်ပုတ်တာမရှိဘူးလားဘာမှအပြစ်မလို့တဲ့ကလေးကိုလိုက်ရိုက်တာမရှိဘူးလားမိမနဲ့ကလေးမရှိတဲ့ကတည်းကကြောင်လိုက်ပြီးတော့ရိုက်တာမရှိဘူးလားကြောင်လိုက်လို့ကြောင်ကထွက်ပြေးပြီးတော့အောက်ဆင်းခွေးလိုက်တဲ့အခါခွေးပါလိုက်ရိုက်တာမရှိဘူးလားဒါဆိုအယက်သမားရှင်ခွေးပါကြောင်ပါဒုက္ခရောက်တယ်မဟုတ်လားဒါဆိုဒီလောက်ဆိုးကျိုးပေးတာကိုဘယ်လိုလုပ်ရမလဲကျော်အောင်သောက်ရမယ်ရှောင်လို့မရဘူးလေကိုကရှောင်တယ်သူများလာရောင်းတယ်ဘယ်လိုလုပ်မလဲဟုတ်တယ်မဟုတ်လားအေးဒါကြောင့်သေရည်သေရည်သောက်စားဖဲ့သေပြဲခံငယ်ရဲ့ဘဝသင်ချေရာကတိဖြစ်လေအယူပဲကဲဆိုလိုက်မယ်သေရည်သေးရဲ့သေရည်သေးရဲ့တော့စားဖဲ့တော့စားဖဲ့ပြည့်ရဲ့ခံရဲ့ပြည့်ရဲ့ခံရဲ့ဘဝသိင်ချေဘဝသိင်ချေရာကတိဘဝသိင်ချေဖြစ်လေအယူပဲဘဝနဲ့ဘဝနဲ့ဘာဖြစ်ရလဲအယူတွေ့ဘူးလားမဖြစ်ချင်ဘူးလားမဖြစ်ချင်ရင်ဘာလုပ်ရမလဲတပည့်တော်တို့သောင်းမှမသောက်ပဲဘုန်းကြီးတပည့်တော်တို့ရောင်းတာပဲတချို့မပြောရှင်ဘူးလားအဲ့လိုပြောရင်ဘယ်လိုဖြစ်ရမလဲခင်ရောင်းတာနဲ့သောက်တာဘယ်သူကအပြည့်ကြီးလဲဖရားကြီးရောင်းတာအပြည့်ကြီးကလေးတွေတည်းသိတယ်ပါလားဟမ်ကဲသောက်တဲ့ပုဂ္ဂိုလ်ကတယောက်တည်းသောက်ရင်ဘယ်နှယောက်မူးမလဲတယောက်ပဲမူးမယ်ရောင်းတဲ့ပုဂ္ဂိုလ်ကတယောက်ကရလားသုံးယောက်လာဝယ်သုံးယောက်မူးငါးယောက်လာဝယ်ငါးယောက်မူးဆယ်ယောက်လာဝယ်ဆယ်ယောက်မူးဒါဆိုရောင်းတာနဲ့သောက်တာဘယ်ဟာပြည့်ရှိမလဲအဲကိုကကိုပြောတာနော်ဘုန်းကြီးပြောတာ